আজকে কিন্তু বিশাল হাট বসেছে এবং সেই বিশাল হাট থেকে আপনাদেরকে দেখানোর এবং জানানোর চেষ্টা করতেছি সাউন্ড ঠিক আছে কিনা, ঠিকঠাক মতো দেখতে পাচ্ছেন কিনা, সেটি অবশ্যই কমেন্টস করে জানিয়ে দেবেন। আপনার মূল্যবান মতামত দিয়ে আমাদের সাথে জুড়ে থাকবেন। দর্শক, দেখতেই পাচ্ছেন, মূল বাজার পেরিয়ে, হ্যাঁ, রাস্তা। তো যাই হোক, আমরা অবশ্যই রয়েছি এবং দেখানোর চেষ্টা করতেছি আপনাদেরকে এবং আপনাদের, আচ্ছা, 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 একটু মাতানির চেষ্টা করি দেন তাহলে। কিতা কইতা চাইরা আপনি? কাস্টমার দাম বুঝিয়া কইয়া লইলিমু। আপনি কিতা কিনাত আইছইন না কিতা? কিনাত আইছইন নি? জি, আমি কিনাত আইছি। আচ্ছা, চয়েস অইছে নি একটা? না, ও চয়েস অইছে না। ওকে, আচ্ছা, আচ্ছা, যাই হোক, তো ইগুর দাম কত ভাই? দাম 180। 1 লাখ 80? জি, জি। কত পাইলে ছাড়বা? 1.5 লাখ পাইলে। কাস্টমার কিন্তু রেডি, বুঝলাম। 1.5 লাখ পাইলে। 1.5 লাখ পাইলে ছাড়ি দিবা, বুঝছইন নি চাচা? যদি চয়েস অয় তে লইলিবা। ঠিক আছে, আমরা একটু সামনে যাইরাম আগুয়াই, আপনারা লগে থাকউক্কা, আমরা দেখানির চেষ্টা কররাম আপনারারে। দেখতা পারছইন, ইখানো কিন্তু দাম দর চলের, এবং আমরা দাম জিকাইছি অলরেডি। তো আরো যারা যুক্ত আছইন দেখরা, অবশ্যই জানাইবা কমেন্টস করি, এবং আপনি কোন জায়গা থাকি দেখরা অবশ্যই এটাও জানাইবা। এবং লালাবাজার সরাসরি সম্প্রচার কররাম আমি, রবিউল ইসলাম ফজর এবং ক্যামেরাত মোহাম্মদ আলী। আমরা সর্বোচ্চ দেখানির এবং জানানির চেষ্টা কররাম। তো কেউর কিছু জানার থাকলে অবশ্যই কমেন্টস করবা, আর ভালা লাগলে অবশ্যই শেয়ার মারবা। শেয়ার তো অবশ্যই মারতা। এলাকাবাসী যারা আছইন, আপনারা দেশ প্রবাস থাকি দেখরা, অবশ্যই আপনারা শেয়ার মারবা। তারই সাথে আজকের হাট কিন্তু দুই সাইড দেখাইও, দুই সাইড দেখাইরাম যে দুই পাশেই কিন্তু, রাস্তার দুই পাশে কিন্তু গরু উঠছে, প্রচুর গরু উঠছে। কিতা দেখায়? প্রচুর গরু উঠছে আসলে, আমরা দেখতাম পারলাম। নেটওয়ার্ক কিছুটা প্রবলেম করের, তার বাদে আপনারা কউক্কা যে আপনারা দেখরা নি, অলি ভাই আছইন নি কেন? তাইন কয়জন, তানরে মাতাইতাম। অলি ভাই, গরু লই আইছইন নি? না ভাই, আমি আসিলো আছি। আসিলো? জি। আচ্ছা, গরু কেমন বেচা কিনা চলে? আলহামদুলিল্লাহ, ভালা চলে। ভালা চলে না? জি। আচ্ছা, যাই হোক, আমরা একটু সামনে যাইমুগি। এখানো অনেক রিকোয়েস্ট আইছে, অনেক রিকোয়েস্ট আইছে, অনেক মাতানির রিকোয়েস্ট আইছে। খাইলি ভাই, এখন গরু বেচতা না কিতা? ও গরুটা দেখতাম পারলাম, কত সুন্দর গরু, গরুর দাম কত? ভাই, 80,000 টেকা। 80, কত পাইলে বেচবায়? ভাই, 75। 75 পাইলে। দেখউক্কা, ও গরুটা যদি কেউ ওই সাইডে আইন লইন যান, তাইন আমরার শুভাকাঙ্ক্ষী। যাই হোক, আমরা আর একটু সামনে যাইমু এবং দেখানির চেষ্টা করমু আসলে। আর যারা রেসপন্স করা, তারারে মাতাইরাম বেশিরভাগ, এবং চেষ্টা কররাম যে স্পেশাল গরুগুলা দাম দর করতাম। এবং পয়লাও একটা দাম দর করিয়া আইছি। মাশাআল্লাহ, প্রচুর মানুষ যুক্ত অই গেছইন আমরার লগে। কউক্কা একটু আসলে, দেখতা পাররা নি ঠিকঠাক মতো। আমার প্রবাসো যারা আছইন, অসংখ্য ধন্যবাদ আপনারারে। আপনারা যারা যুক্ত অইছইন, বার চাইরা অনেকে লালাবাজার গরুর হাট দেখতা। এবং দেশর এবং যারা আসলে অনুপস্থিত লালাবাজার আইছইন না, এরাও দূর থাকি দেখরা। মাশাআল্লাহ, শেয়ার মারবা আপনারা। এবং আমরা কিছুক্ষণর ভিতরেই কমেন্ট বক্সো আইমু, আইয়া আপনারার লগে মাতামাতি করমু। আপনারা অবশ্যই কমেন্টসো লেখউক্কা। আর আজকে মোহাম্মদ আলী তাইন সুন্দর করি দেখাইরা, তার সাথে আমি মাইক্রোফোনো আপনারার লগে আছি। এবং ইনো এক ভাইয়ে ডাকাডাকি কররা, ভাই কিতা গরু লইয়া আইছইন, এগু কত বেচতা ভাই? ভাই, 1 লাখ 5 অইলে বেচিলিমু। 1 লাখ 5? জি। জি, একবারে 1 লাখ 5। আর ওকে দর্শক, এইটা কত? ইটা 1 লাখ 35 অইলে বেচিলিমু। ও যে গরুটা সাদা দেখরা, 1 লাখ কত? 35? 1 লাখ 35। ভাই কোন জায়গা থাকি আইছইন? মনকুপা থাকি। মনকুপা থাকি ভাই আইছইন, কেউ সাইডে থাকলে এই গরু লইবা অবশ্যই। আমরা সামনে যাই এবং দেখানির চেষ্টা করি আপনারারে। আপনারা যারা যুক্ত অইছইন, আপনারার লগে আমি যুক্ত আছি রবিউল ইসলাম ফজর, সরাসরি সম্প্রচার। ইতিমধ্যে প্রচুর গরু আইছে। একটা আসলে ও দৌকা, খুব সুন্দর একটা গরু, অনেক বড় একটা গরু আসলে। এই গরুটার মাজন খেরু আপনি নি? ও, এগুর দাম কত রে? গরু আপনার নি? বাক্কা বড় গরু ভাই। দাম তো ভাই ওর আল্লাহর হুকুম যত হয়। আমি তো দাম চাইরাম 2.5 লাখ। 2.5 লাখ দাম চাইরা এবং বেচতা কত? বেশি তো আর বাজারো যা চাইবো তা। ধন্যবাদ আপনারে। আমরা একটু সামনে যাইমু। সালাম আলাইকুম। যাই হোক, আমরা একটু সামনে যাইমু এবং গিয়া আপনারারে দেখানোর চেষ্টা করাম। এবং এখানে প্রচুর প্রচুর গরু আছে এবং এই সাইডে আছে, দুইও পাশে কিন্তু গরু আছে, যেটা দেখাইয়া আসলে শেষ করার মতো না। তারপরে আমরা যতটুকু সম্ভব আপনারারে দেখানোর চেষ্টা করাম। সরাসরি আছি এই মুহূর্তে, এই মুহূর্তে লাইভও আছি এবং দেখানোর চেষ্টা করাম। প্রচুর মানুষ, প্রচুর শুভাকাঙ্ক্ষী অকল আমরার আছইন, সবরে ধন্যবাদ জানাইলাম। গরু কই থেকে, কত করি দাম ইটা? 120। 1 লাখ 20। কত পাইলে ছাড়বা? 1 লাখ পাইলে ছাড়ি দিবা। এই ভাই, ও গরুটা যদি কেউ লইন অবশ্যই আইবা। ভাই। ফস্ত হয়ে গেছে, ইখান কইন না। না ভাই, আমরা বাজারো আছে তাদের। আমি তো কইতাম চাইরাম, গরু যেগু মোটামুটি খারাপ না, দাম ভালো আছে, মানুষও যেলা আছইন, গরুও ওলা আছইন, কিনতেও অবশ্যই আছইন। আপনারা ইখান দয়া করি কইন না যেন বুলে গরুর দাম লামি গেছে, দাম লামি গেছে, তে আর আমরা সামনের বছর গরু পালতাম না ভাই। আচ্ছা, আচ্ছা, যাই হোক, এই একজন আগে তাইন বিক্রেতা আসলে, তো তান মনের কষ্ট শেয়ার করছেন। তো যাই হোক, আমরা আসলে সামনে যাইমু এবং দেখানোর চেষ্টা করবো আপনারারে, যারা যুক্ত আছেন দেখরা অবশ্যই আমরার লগে থাকবা, আমরা সর্বোচ্চ আসলে দেখানোর চেষ্টা করাম। মাশাআল্লাহ, প্রচুর গরু উঠছে দুই সাইডে, মানে কিতা কইতাম, দুইও সাইডে গরু, একটা রাস্তার এই পাশ ও পাশ, দুই পাশও, এবং এত গরু উঠছে আজকে। সিলেটর যে কয়টা বড় বড় হাট আছে, তার মাঝে একটা হাট বর্তমানে আজকের বাজার আমি কইমু যে হিসাবর একটা বাজার, হিসাবর একটা হাট হইছে আজকে। এবং এই যে একটা বিশাল অবস্থা, আপনারা যারা দেখরা অবশ্যই, দেশ প্রবাসী দেখরা অবশ্যই, মায়ার ভাই বোন যারা আছইন, দয়া করিয়া লাইভটা শেয়ার মারবা এবং শেয়ার করি অন্যরে দেখার সুযোগ করে দিবা। আমরা খুব কষ্ট করিয়া আটিয়া আইরাম এবং এক জায়গা থেকে আরেক জায়গা আইতে যাইতে হইলে মিনিমাম 1 ঘন্টার প্রয়োজন আছে। তো এত বেশি উড়াউড়ি, হ্যাঁ, ওদিকে সাইডে বাক্কা বড় একটা গরু আছে। বিশাল বড় একটা গরু, কালা গরু, কয়েকটা গরু আছে এখানে, বাক্কা বড় বড় গরু। তো যদি আসলে অবশ্যই আপনারা আইউক্কা এবং লালাবাজার থাকি অবশ্যই আপনারা গরু কিনতে পারবা। চাচার গরু নিবা? ওই বা, ওই তো 90। 90 কত পাইলে? ও, 80 পাইলে ছাড়ি দিমু। 80 পাইলে চাচা ছাড়ি দিবা। চাচা কিন্তু খুব গরম, ও গরুটা লইন জানাই আপনারা। যাই হোক, আমরা একটু সামনে যাইমু এবং দেখানির চেষ্টা করমু। আপনারা যারা আছইন, আপনারা লগে থাকউক্কা, আমরা একটু ঠেলাইয়া দেখাইয়া সামনে দিয়া আগুয়াইরাম, বুঝতা পাররা। আসলে আটকি গেছি আমরা সামনে। যাই হোক। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। গরু বেচতা নাকি রা? আল্লাহর বলে বেচতাম। আচ্ছা, কত দাম এটা? এটার দাম 1 লাখ 35। 1 লাখ 35। কত পাইলে ছাড়বা? এটা ছাড়ি দিমু আল্লাহর বলে, 1 লাখ 5 পাইলে ছাড়ি দিমু একবারে। 1 লাখ 5 হাজার পাইলে ছাড়ি দিবা। এই চাচায় আসলে গরুটা আপনারা এই সাইডে আইলে অবশ্যই লইবা। আমরা একটু সামনে আগুয়াইমু। যাই হোক, আমরা আসলে দেখানির চেষ্টা করাম, আপনারা লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা করাম। আসলে এই যে একটা ঠেলাঠেলি লাগছে, সবে মোবাইল সাবধান রাখিও। আসলে একটা জাম লাগি গেছে, জাম আসলে পুরা জাম লাগি গেছে। খুব ঠেলাইয়া ডেকে আমরা আগুয়াইরাম। আসলে বিরাট একটা জাম লাগছে। কিতা কইমু, আসলে কওয়ার কিচ্ছু নাই। দুইও সাইডে গরু, দুইও সাইডে গরু এবং গরু মানুষ সবতায় মিলিয়া মানে একটা দেখাই। যাই হোক, আমরা একটু লগে আছি, আপনারাও লগে থাকউক্কা। আমরা একটু সামনে আগুয়াইরাম, আসলে খুব কষ্টে আগুয়াইছি, আগুয়াইয়া আইছি এবং আরো রইছে সামনে। যত যাইমু, যেবায় চাইমু, খালি গরু আর মানুষ। বিশাল একটা হাট বইছে। আসলে আপনারা কমেন্ট আছেন করউক্কা, আমি 5 থাকি 10 মিনিটের ভিতরে অবশ্যই আমরা কমেন্টও দিমু, কারণ একটা স্থান পাইরাম না যে কোন জায়গাত উবাইতাম। আসলে ওবায় থাকি ঠেলা আর হবায় যাইরাম। তো সব মিলাইয়া আসলে ভালাও লাগের এবং অনেকদিন পরে লালাবাজার ইলা অনেক বড় একটা হাট আমরা দেখতাম পারলাম। এই বিষয়টা আসলে ও সাইডে কালা কালা বাক্কা কয়েকটা গরু আছে, অনেক সুন্দর লাগের। তো যাই হোক, দেখাইলাও, দুই সাইড দেখাইলাও। আচ্ছা, আচ্ছা, আটো, আটো, অনেকে। দর্শক, আপনারা যারা যুক্ত আছেন, আপনারা আমরার লগে থাকউক্কা, আমরা সর্বোচ্চ দেখানির চেষ্টা করাম। আসলে গরু আর করতা কি, ডেকা ডেকা কইয়া আসলে দুমছে। আমরা কিন্তু একটু স্পিডে আটা লাগে। এবং যারা আসলে বাজারো আইবা, আপনারারে একটা রিকোয়েস্ট করি আমরা অবশ্যই, আপনার পকেট টকেট সাবধান হওয়া, ও তো একটা গরু, এটা কিতা বিক্রি হয়ে গেছে না এটা? যাই হোক, একটু সামনে যাই আমরা এবং দেখানোর চেষ্টা করি। যাই হোক, আলহামদুলিল্লাহ, ভালা আছি। যে বা যারা, যারাও দেখলাম সব মোটামুটি, সবই মোটামুটি স্বাচ্ছন্দ্য বোধ কররা আইরা এবং অনেকে চয়েস কররা, অনেকে আসলে দেখতাম পাররাম অনেকেই বেচাত আইছইন, আর অনেকে লওয়াত আইছইন। তো মানুষর এরা যে দল, আর প্রচুর এরা মানুষ আইছে, এই জিনিসটা ভালা লাগে, আসলেও ভালা লাগে। টেংরার স্ট্যান্ড পর্যন্ত ইবা গরু আছে, টেংরা স্ট্যান্ড পর্যন্ত। আমরা একটু ওপার যাইমুগি। বা চক্করটা মারি দে। না, আইমুগি। এই আমরা ও সাইডে এরা চক্কর মারি দেই, ওর উড়ে দি, টেংরার উড়ে দি আমরা একটু দেখাইলাই। লগে থাকউক্কা আপনারা। আউক্কা ভাইসাব অকল, আপনারা আউক্কা, আমরা চেষ্টা কররাম। আমরা একটু সামনে যাইরাম এবং দেখার চেষ্টা কররাম আপনারা, আপনারা লগে থাকউক্কা। আমরা সর্বোচ্চ চেষ্টা কররাম। প্রচুর মানুষ আইছইন, বিভিন্ন জায়গা থাকি মিডিয়া অকল আইছইন। গরু লইয়া আইছো না কিতা? ও ভাই, মাথা, ও তালা লইয়া। দেখা, কত বেচতা এটা? 1.5 লাখ। জি? 1.5 লাখ। কত পাইলে ছাড়বা? এটা 1 লাখ পাইলে ছাড়ি দিমু। 1 লাখ পাইলে ভাই ছাড়ি দিবা। ভাই, কই থাকি আইছইন আপনি? বেশান্দি। বেশান্দি থাকি গরুটা লইন যান আপনারা, আমরা একটু সামনে যাই। কে, আইও, আইও। আইরাম, আইরাম, আইরাম। আইরাম। ওকে। ওকে, ওকে, আপনারা লগে থাকউক্কা, ওকে, আমরা একটু সামনে যাইরাম। একটু সামনে আসলে প্রচুর মানুষ, আসলে আমি হাটো নাইলে বুঝতাম না, সবরে মাতানি সম্ভব নায়। হাজার হাজার শত শত মানষে কিন্তু হাতাটানি দিরা, কিন্তু কত অইছে গিয়া সবরে তো পারতাম না ইলা মাতানি, একটা ধরো একজন দুইজনরে মাতাইমু। তো যাই হোক, আমরা একটু সামনে আরো প্রচুর গরু আছে দেখতে পাররাম। এখন আমরা বেক অইছি একটু, তো বেক অইয়া একটু বাজারর ভিতরে যাইমু। আছে নি? শিওর নি? আচ্ছা, আমরা একটু ভিতরে থাকি আই অই, আপনারা লগে থাকউক্কা অবশ্যই। আসলে আপনারা লগে থাকউক্কা। আজকের বাজারও কিন্তু প্রচুর গরু উঠছে এবং এর সাথে আপনারা আজকের বাজারও কিন্তু আইলে বিভিন্ন ধরনের মানুষ, গরু সব। আসসালামু আলাইকুম। আমরা একটু ব্যবসায়ীর মতামত লইমু। জি, আসসালামু আলাইকুম। আজকের গরু বাজার লইয়া কিছু। আসসালামু আলাইকুম। আজকের গরু বাজার তো আসলে খুব জমজমাট গরুর বাজার বা, লালা বাজার, লালা বাজার। বহুত দিন বাদে কিন্তু এটা জমজমাট হইছে। হয়। বিষয়টা দেখে কি লাগে? যাই হোক, ধন্যবাদ আপনারে। হ্যাঁ। আমরা একটু সামনে যাইমু এবং আসলে দেখানোর চেষ্টা করমু এদিকে। এবং এই যে মাশাআল্লাহ, 50 প্লাস আমরার লগে আছইন এবং অনেকেই কমেন্ট কররা, আপনারা থুড়া ধৈর্য ধরউক্কা, আমরা কমেন্টো আইরাম। আসলে আমি আসলে লাইভো ঢুকলে অনেকেই আমার পরিচিত যারা সবই কমেন্ট করইন, কিন্তু আপনে কিতা বেচতা নি? ও ভাই, বেচতাম ভাই, অঙ্কু মানষে 20,000 দাম করে, 15,000 দাম করে। কিতা হয়, অত বড় গরু? মেঘ গরু, মেঘর দায় বুঝছো নি? অত মোটা গরু হয়, কত কষ্ট করিয়া পালছি, বুঝছো নি? আমি বেচতাম তো 1.5 লাখ বেচতাম। 1.5 লাখ, দর্শক, ইগু 1.5 লাখ বেচতা চাইরা ভাইয়ে। কত পাইলে ছাড়বা? কত, 40 পাইলে বেচিলাম মানে। 1 লাখ 40 হাজার। ও ভাইর গরু, আপনে কই থাকি আইছইন? পিঠাগড়া। পিঠাগড়া থাকি ভাই আইছইন, তানর গরুটা লইন যান, কেউ যদি আইন 1 লাখ 40 পাইলে বেচিলিবা। যাই হোক, আমরা একটু সামনে যাইমু এবং সামনে গিয়া আপনারারে দেখানির চেষ্টা করাম। কোন কার? বেচতা নি? হয়। ও ভাই, আমি মাততাম না, আমি মাততাম না। আচ্ছা, আচ্ছা, আচ্ছা। যাই হোক, আপনারা লাইভো আছইন, থাকউক্কা। আমরা আসলে একটু এখানো আইছি, কিছু গরু আছে আমরার। এনে কয়টা গরু, কয়টা? গরু পাঁচটা, ও গরু পাঁচটা। দাম কত করে? দাম তো ভাই, ইতা কইরাম বহু টাকা। কত করে? কত? 4 লাখ, 4.5 লাখ। আর মাঝখানটা? এইটা অইলো গি 5.5 লাখ। আর এই ছোটটা? ইটা ভাই, ও তো প্রায়, প্রাইস দিছি 1 লাখ 20, 1 লাখ 5, 85। 85। আচ্ছা, যাই হোক, এই যে দামগুলা শুনলা, তানর নাম আলী হোসেন, তানর, দেখি, একটু চেহারাটা দেখা। না, না, না। কেউ যদি আইন, তানর সেই গরুটা লইবা। আচ্ছা, আমরা একটু সামনে যাই। আচ্ছা, আইরাম, ভালা আছইন তো সব? যাই হোক, আমরা একটু সামনে যাই এবং এখানে আপনারারে দেখানির চেষ্টা করি। ও, খেয়াল করছি না, খেয়াল করছি না। আচ্ছা, আইরাম, তো সব মুখা তো ঠেলাঠেলি, বুঝরায় তো। যাই হোক, দর্শক যারা লগে আছইন, আপনারা একটু থাকউক্কা, আমরা একটু সামনে যাই। বিকিওর না নি ভাই? আচ্ছা, আচ্ছা, যাই হোক, আমরা একটু সামনে যাই। সামনে গিয়া আপনারারে দেখাই, আসলে অনেকেই অনেকটা আসলে কমপ্লেইনও কররা, আবার অনেকে আসলে বেচতা চাইরা এবং অনেকেই অনেক বিভিন্ন ধরনর মানুষ কিন্তু আইছইন। এক কথা বিশ্বাস করউক্কা, ইবায়দি আইছি না, আমি তো কইছিলাম আইতাম না, এখন তো দেখি ইবায় যত গরু, ও চাচারে দেখাও, চাচা বড় জো কররা। আচ্ছা, যাই হোক, আমরা একটু সামনে যাই। সামনে যাই এবং দেখানির চেষ্টা করি। ইখানো ছোট ভাই এগুর দোকান আছে আপনার নেক্সট স্টাইল এবং এদিকে আরো কিছু শপ আছে এবং সব শপগুলাতে আসলে সব এখন শপর সামনে আসলে গরুর যে হাটটা বইছে এবং এই হাট এত বড় এবং এত লম্বা, আমরা খালি আটতাম আছি, আটতাম আছি, কিন্তু এখন পর্যন্ত বাজার পার অইয়া আমরা আসলে টেংরার দিকে। আচ্ছা, আসলে কমেন্টে একটু সময় দিলাই। একটু আহমেদ আজাদ আছইন, আব্দুস সামাদ আছইন আমরার লগে, বাবুল আহমেদ আছইন, রুবেল আহমেদ, শেখ মিলাদ আহমেদ আছইন, আজির উদ্দিন, এমডি শহীদুজ্জামান সুজন আছইন, ফয়সল আলী ফয়সল আছইন। ধন্যবাদ জানাইরাম আপনারারে, যারা যুক্ত আছইন, আরো যারা আছইন অবশ্যই কমেন্টস করউক্কা এবং কমেন্টস করি অন্যরে দেখার সুযোগ করি দেওয়ার পাশাপাশি আপনারা কমেন্টস করলে আমরা আপনারার লগে কনভারসেশন করমু। তো যাই হোক, ধন্যবাদ জানাইরাম আপনারা যারা যুক্ত আছইন আমরার লগে। এবং এখানে প্রচুর গরু উঠছে দুই পাশেই, কিন্তু রাস্তার খালি এক পাশ না, দুই পাশে। এবং দেখতা পাররা আপনারা যে দূর দূরান্ত থাকি অনেক, এবং না, ভিতরে তো পরে দেখবি। আপনার নি? জি? ওটা গরু খুব সুন্দর। গরুর দাম কত? একবারে 55 ভাই। কত পাইলে ছাড়বা? দেখানি। কত আছে? আপনার বেচতা কত? আমরা দর্শকে দেখরা। একবারে 60 ছাড়ি দিন। একবারে 60 পাইলে ই গরুটা ভাইয়ে ছাড়ি দিবো। ভাই কই থাকি আইছইন? শিলাম থাকি। শিলাম থাকি আইছইন ভাই, বাক্কা দূর থাকি আইছইন আসলে। গরু যদি ইবা কেউ লওয়া তাইন তখন থাকি লইবা। আসলে যাই হোক, সামনে যাই, আগুয়াইরাম আমরা, আগুয়ানোর চেষ্টা করাম। হ্যাঁ? আসলে রিসেন্ট আমি দেখলাম যে এই যে হাটর ভিতরে গাড়ি কোন কিতা মাতবো কউক্কা চাইন? ও আচ্ছা, তো ভাই নু ঝামেলাত না, আপনে নু ঠেলাইয়া ভাই হালাই দিরা। একটু যারা যুক্ত আছইন, হয়, হয়, যুক্ত আছইন অবশ্যই, তা হোক, আমরা একটু সামনে যাইমু। এবং আসলে এই যে বিশাল হাট, এবং আমি তো আটরামু, কিন্তু হাটর শেষ সীমানা অইলাম না। কিতা মাততা কউক্কা আপনে? কইতাম কিতা, গরু লওয়া চাইলাম, মানে দাম উঠি যায়, দাম অইন না। বাজেট কত? 70। 70 পাইরা না নি? না, ইলা 6000 না, তো 6000 গরু আছে, দেখউক্কা। 6000 মানষে কয় না নি, পছন্দ লাগলে দাম বাড়াইলেন, ও তারাও দাম বাড়াইলা। এটা তো একটা ব্যবসার টেকনিক, বুঝা তো। বুঝে আপনে লইতে অইবা। যাই হোক, আমরা একটু সামনে যাই। কমেন্ট করছইন খাসির। হ্যাঁ? খাসির জন্য। খাসি নাই, আছে ভাই। ই সাইডে খাসি মনে হয় আমরা, খাসি কিতা, গরু আর মানুষ শেষ নাই। খাসি সাইডে একটু পরে যাই, বুঝছইন নি? তো বাক্কা সময় লাগবো। ও বাজু বারইতাম যে, বারইনির কিন্তু বহুত সময় লাগবো। তো এই হিসাবে আমরা একদম শেষ মাথাত আইরাম, শেষ মাথাত আইয়া আবার কিন্তু ব্যাক অই যামু। তো যারা যুক্ত আছইন দেখরা, সবরে ধন্যবাদ জানাইরাম। আর আপনারা দেখউক্কা, আমরা দেখাইরাম, দিও সাইড দেখাইও, যাতে সবে ভালা করি দেখতা পারইন। দেশ প্রবাসো যারা আছইন সবরে ধন্যবাদ জানাইরাম। এবং অবশ্যই আপনারা আমরার লগে থাকবা এবং আমরার লগে থাকিয়া, আচ্ছা, যাই হোক, আমরা একটু ব্যাক অই যামু। আপনে কিতা কইতা চাইরা? প্রচুর গরু বিকের লালা বাজার, ইতা ভালা ভালা গরু বিকের, তোমার সিটো পয়সাও কম আছে, বেজান রক্ষা আপনারা বলাই বলাই। জুয়ত লাখো, জুয়ো। যাই হোক, লাখো 1 হাজার আর 50,500। আপনারা যারা লইতা চাইরা অবশ্যই লালা বাজার আউক্কা, আমরা একটু সামনে যাই এবং আটলে পথ ফুরাইবো, কারণ প্রচুর জাগা, আটতে আটতে শেষ অর না। আনচার ভাই আছইন, একটু মাতি আপনার লগে। যাই হোক, আমরা ধন্যবাদ জানাইরাম আরো যারা যুক্ত আছইন, যারা আছইন অবশ্যই আপনারা লগে থাকউক্কা, আমরা একটু সামনে যাই এবং আপনারারে দেখানির চেষ্টা করি। আসলে গরুর হাট আইলে কিছু কওয়ার নাই, যেলা মজাও আছে, ওলা লেন্থিও আছে, ওলা আপনার সবতার হকল জাতর মানুষ, বুঝতা পাররা? বাংলাদেশি গরুর হাট। সো, তো মায়ার ভাইয়াইন, বইনাইন, আপনারা লগে আছইন, লগে থাকউক্কা, আমরা একটু সামনে যাই, আগুয়াই। আর আপনারারে দেখানির চেষ্টা করি। আপনারার লগে আছি রবিউল ইসলাম ফজর এবং ক্যামেরাত মোহাম্মদ আলী। অনেক কষ্ট করিয়া দেখাইরাম মোহাম্মদ আলী, তানরে অসংখ্য ধন্যবাদ জানাইরাম। পাশাপাশি আমরার প্রবাস থাকি যারা যুক্ত আছইন, দেশ থাকি যারা যুক্ত আছইন, সবরে, সব বড় ভাই, স্নেহের ছোট ভাই এবং ভাই বোন সবরে ধন্যবাদ জানাইরাম এবং অগ্রিম ঈদর শুভেচ্ছা জানাইরাম, কুরবানির ঈদর শুভেচ্ছা ও অভিনন্দন জানাইরাম সবরে। আর আজকে একটু সিলেটি ভাষায় আপনারার লগে মাতরাম, মাত কথাত ভুল অইলে আন্তরিকভাবে দুঃখিত, ক্ষমা সুন্দর দৃষ্টিতে দেখবা, কারণ সব সিচুয়েশনে সব ভাষা ঠিক রাখা যায় না। তো এই জাগা অইছে গরু বাজার, আর গরু বাজার আইয়া উল্টা পাল্টা মাত বুঝরা তো আর। তো সব মিলে একটু আইরাম, আইরাম, আইরাম। আমার চাচা কিতা ডাকরা সামনে আগুয়াই। যাই হোক, চাচার কিতা গরু লইয়া আইছইন? চাচা, গরু একটা তো আনছি দেখি। ও চাচা আছে তো সেটাই জানো। ইটা দেখাইলাও আগে গরু চাচা। আচ্ছা, এগু কত বেচতা? চাচা, 80,000 বেচতাম সেইটা। কত পাইলে ছাড়ি দিবা? ছাড়ি দিমু, 70,000 পাইলে ছাড়ি দিমু। 70,000 পাইলে ছাড়বা। চাচা কই থাকি আইছইন? চাচা, আমি অলংকার থাকি আইছি। অলংকার থাকি চাচা আইছইন, তানর গরুটা কেউ লইন জানি, এই সাইডে আইলে অবশ্যই লইবা। অবশ্যই আমরা সামনে যাইমু। আর যাই হোক, আমরা একটু সামনে যাইমু। চাচায় বাক্কা সুন্দর মাতছইন। যাই হোক, একটু সামনে যাই। সামনে গিয়া আপনারা, তুমি বেচতায় নি ভাই? আচ্ছা, আচ্ছা। কত বেচতা এটা? কোনটা, কোনটা বেচতা? কোনটা? কালাটা আপনার একবারে 85,000 অইলে বেচিলিমু। আচ্ছা। আর? আর ও একটা আছে। লালে কালায়। লালে কালায়। এটা কত বেচতা? এটা 80,000। 80,000 না নি? গরুর দাম কম আছে একবারে এইবার অবস্থা। কম নি? কম আছে, আর কাস্টমার দেখরাম কম। তো যারা যারা কিনতা তাড়াতাড়ি আইবা, বাদে লাস্টে গরু পাইতা না। ভাইর নাম অইছে লিটন ভাই, লিটন ভাই গরু বেচতা, কেউ যদি আইন টেংরা লিটন ভাইর গরু কিনতা লইয়া যাইবা। ধন্যবাদ। আমরা একটু সামনে যাই, সামনে যাই এবং আপনারারে দেখানির চেষ্টা করি। আপনারা যারা যুক্ত আছইন দেখরা অবশ্যই লগে থাকউক্কা, আপনারার লগে আমি। কাস্টমার নাই নি? মানুষ আছইন, একটু আকর্ষণ করইন, আইবা কাস্টমার আশা করি। যাই হোক, সামনে যাই এবং আমরা সামনে যাই এবং দেখার চেষ্টা করি। আসলে খুব বেশি ভিড়, ঠেলাইয়া ধাক্কাইয়া আটা অর আর কিছু কওয়ার নাই। তো একটু সামনে যাইমু, আমরা দেখার চেষ্টা করমু। ধন্যবাদ জানাইরাম। আসলে খুব বেশি ঠেলাঠেলি। কিতা বন্ধু আমির, কিতা অবস্থা? খবর? ও তো। যাই হোক, আমরা একটু সামনে যাইরাম। দর্শক, আপনারা লগে থাকউক্কা, অবশ্যই আমরা সামনে যাইরাম। যাই হোক, ধন্যবাদ। আমরা আলিশন ভাই আইছইন এটিভি টেংরা, তাইনও খুব সুন্দর লাইভ কররা, ধন্যবাদ জানাইরাম। আরো যারা আইছইন, আরো এক ভাই এনআরডি টিভির আইছইন, আরো ভাই বিশ্বনাথ থাকি, আরো প্রচুর আসলে মিডিয়া একের পর এক আইরা। তো আমরা লালাবাজার আইছইন, ধন্যবাদ জানাইরাম। তো আমরা আসলে এখানে এদিকে আইছইন না, এনআরডি। আচ্ছা, যাই হোক, ধন্যবাদ। অবশ্যই আপনারা যারা যুক্ত আছইন, আপনারা থাকউক্কা। আসলে লালাবাজার ব্রিজর কাম কতটুকু অইছে একটু দেখিলাউক্কা এক লগে। ফয়সল আলী ভাই, ফয়সল আছইন কেন্দ্রীয় সমাজ কল্যাণ সংস্থা, আরো যারা আছইন সবরে ধন্যবাদ জানাইরাম, আপনারা লগে আছইন। আসলে কমেন্ট পুরা পড়া যার না, আপনারা কউক্কা, আমি খালি আপনারার নাম মেনশন কররাম আজকে, কারণ যে একটা ঠেলাঠেলির মাঝে আছি, বহুত কষ্টে আড়ি আড়ি যাইরাম। ইতা কইমু আপনারারে, কিছু কওয়ার নাই, বুঝছইন নি? তো ইলা ভিড় আসলে হাজির বাজারও অয় না কুনু কুনু সময়। খালি মোবাইল সাবধান রাখিও হকলে, আর না যে অবস্থা। অবশ্যই আপনারা সঙ্গে, লগে থাকউক্কা, আমরা আসলে একটু আগুয়াইরাম, চেষ্টা কররাম আগুয়ানির। আসলে আগুয়ানিটা টাফ অই যার, আমরা চেষ্টা কররাম, আপনারা অবশ্যই থাকউক্কা লগে, আগুয়াইরাম আমরা। ও ঢুকা জাম লাগিয়া অই থাকছে। আসলে এইবার গাড়ি হামানিটা উচিত অইছে না, গাড়ি হামাইয়া বেড়া ফালাই দিছে সবে। আমার ছোট ভাই কাদির আইছইন ইকানো গরু লইয়া। আপনারা যদি কেউ গরু লইতা চাইন, ও সাইডে আইবা। না ভাই, গরু কিনাত আইছো না কিতা? হ্যাঁ? ও আচ্ছা, আচ্ছা। যাই হোক, আপনারা থাকউক্কা, আমরা আছি, আমরা দেখানির চেষ্টা কররাম আপনারারে। আর ইকানো প্রচুর মানুষ আইছইন। বাজারো যত সময় আছি আসলে ইতা গনিয়া শেষ করা যাইতো নায়, আন্তাজি কইয়া লাভ নাই, শত কইয়া লাভ নাই, হাজারো কইয়া লাভ নাই, লাখো কইয়া লাভ নাই। খুব বেশি গরু উঠছে এবং মানুষও আইছইন। তো সবটা মিলাইয়া আর কি আগুয়ানি যা না অইবা সামনে ইয়ো তো। বাবা, ও সাইডে আও, ও সাইডে আও, ভাই। আমরা পরিচালক সাহেব আইছইন। ও, কিতা গরু লইয়া আইছইন? জি অয়। কত বেচতা এটা? ওটা নি? 2 লাখ 20। জি অয়। ভাই। 1.5 লাখ। 1.5 লাখ? ই ভাই, 1.5 লাখ পাইলে ছাড়বা। কই থাকি আইছইন? মুন্সিবাজার। মুন্সিবাজার থাকি আইছইন ভাই। যাই হোক, আইছি, আইছি। যাই হোক, কিতা খবর, ভালা নি? যাই হোক, আমরা, মনা ভাই আছইন ইখানো, মতিয়া টিভির পরিচালক নিজাম ভাই আছইন, আপনারার লগে থুড়া মাত। মনা ভাই, একটু আপনারার লগে মাত। কিলা লাগে রে এই বাজার? খুব ভালো লাগে সবাই কেনাকাটার সাথে। ধন্যবাদ মতিয়া টিভি সবাইকে দেখার সুযোগ করে দেওয়ার জন্য। নিজাম ভাইর লগে একটু মাতমু যে আসলে এই যে একটা বহুত দিন বাদে বাজারো এত ঠেলাঠেলি ধাক্কাধাক্কি এবং বিশাল একটা হাট বইছে, ইলা সচরাচর আসলে দেখা মিলে না, এক বছর বাদে বাদে। এই বিষয়টা কিলা? ভালা লাগে আসলে। লালাবাজার ঐতিহ্যবাহী একটা বাজার, আমরার ঐতিহ্যবাহী, অত সুন্দর লাগে। আজকে অত মানুষ, মানে বড় বড় গরু উঠছে, ইটা দেখিয়া যে অবাক লাগে আর কি। আর ও দেখো সামনে একটা কত বড় গরু। আচ্ছা, ইবার কিতা গরু লওয়ার কুনু প্ল্যানে আইছো নি? গরু লইলিছি, তা আগে লইলিছি, 2-3 দিন আগে একটা লওয়া অইছে, এর আগে আর একটা লওয়া অইছে। ভালাউ লাগে আজকের ই অত মানুষ আর মানুষ। আচ্ছা, যাই হোক, আমরার মিজান ভাই আসলে, আমরা একটু উজ্জ্বল ভাইর লগে মাতমু। কিলা লাগের ভাই, উজ্জ্বল ভাই? খুব ভালা লাগে, আলহামদুলিল্লাহ, খুব ভালা লাগের ভাই। ইনশাআল্লাহ, বাজারো রেট বেশি, খুব বেশি রেট বেশি গরুর মাঝে। একটু কমতি অইলে আমরাও চাই, কাস্টমার অইলে ভালা লাগলো অনেক গরু লইতে। বুঝা যাই হোক, ইখানো এই দেখো, বিশাল একটা গরু আইছে। প্রচুর বড় একটা গরু ইখানো। আচ্ছা, ই গরুটার দাম কত ভাই? দাম 3 লাখ চাইরাম। বেচতা কত? আমরা 2.5 লাখ অইলে ছাড়ি দিমু। 2.5 লাখ অইলে ছাড়ি দিবা। এই ভাই, গরু তো বহুত বড় গরু। ইটা কার গরু? সাতমনি গরু। সাতমনি গরু, মাশাআল্লাহ, ই তো বিশাল বড় গরু ইটা। আচ্ছা, যাই হোক, আমরা একটু সামনে যাইমু, সাইডে যাইমু। আছি, আমি ভিতরে আছি। আমরা একটু সামনে যাইমু এবং দেখানির চেষ্টা করমু। আসলে এই যে একটা আমেজ, একটা উৎসব, উৎসবমুখর পরিবেশে আসলে বাজারো আসলে গরু উঠছে এবং মানুষ আইছইন, ক্রেতা বিক্রেতা, এই বিষয়টা আসলে খুব ভালা লাগে। তো আমরার পরিচালক সাব আইছইন আজকে, গরু তাইন আগে লইয়া এটা বেড়া লাগাইছইন না, আজকে কইলাম এটা গরু লাইভর মাঝে লওয়ার লাগি, কিন্তু আগে লইলিছইন গরু, অইলো গিয়া এটা সমস্যা। আমি গতবার বিশ্বনাথ লইছলা গরু লাইভর মাঝে। তো যাই হোক, এবার আমরা একটু সামনে যাইরাম এবং ইখানো আপনার ওখানেও কিন্তু প্রচুর গরু, পয়লা থাকি শুরু করি শেষ পর্যন্ত। এবার আইডিয়া হামাইলে বারনি যাইব নি, ওটা অইলো গিয়া আসলে দেখার বিষয়, এটা চ্যালেঞ্জিং মোকাবেলা। আপনারার লগে থাকউক, আমরা একটু সামনে যাই এবং আপনারারে দেখানির চেষ্টা করি। বাজারর ভিতরে হামাইলে কত ধরনর মাত। যাই হোক, আমরা একটু সামনে যাই। আচ্ছা, আচ্ছা, আমরা একটু সামনে। হ্যাঁ? আচ্ছা, আইও, ডাক দিছে বেচারা। গরু লইয়া আইছইন নি, চাচা? ইটা কত বেচতা? চাচা, একবারে বাটার রেট 1 লাখ 30। 1 লাখ 30? অয়, বাটার রেট। এক বাটার রেট। এক বাটার রেট। ইটা আর আছে নি? হ্যাঁ? দুইটা, দুইটা। আচ্ছা, চাচার গরু দুইটা, জাহাঙ্গীর চাচা, দুইটা গরু লইয়া আইছইন। আপনারা যারা কিনতা চাইবা, অনো আইবা এবং তানর লগে অনো পাইবা এবং তাই লইবা। আমরা একটু কইবা ফুলর মুখ আমরা আছি বনো। আচ্ছা, ফুলর মুখ আছে। দাম দর চলে, দাম কররায় নি? ওইলে দিলাম। আচ্ছা, আচ্ছা, এই দাম দর চলের কেন? আমরা একটু সামনে যাই। আর ইবা কিন্তু প্রচুর ফেক আসলে। এর বাদেও আমরা একটু সামনে চেষ্টা করাম আপনারারে দেখানির লাগি, আপনারা একটু সামনে। আসিল, আসিল। যারা যুক্ত আছইন, আসলে ইবার একটু ফেক অই গেছে। এই যে গতবার কিন্তু ফেক আছিল না, গত বাজার আইয়া গেছি আমরা, কিন্তু ই বাজার তো ফেক অই গেছে। যাই হোক, এর বাদে চেষ্টা করাম ভিতরে যাইতাম। আসিল আছে এবং আমরা কৃষি প্রশাসনিক থাকি আমরার গেছে নিউজ আইছে, যদি বাজারে গরু লইয়া আওয়া অবস্থায় কোনো জাতর কোনো সমস্যা হয়, তাইলে আমরার মাইকো আপনারা যোগাযোগ করবা। বাজারো গরু লইয়া আওয়ার বাদে যদি কোনো ধরনের সমস্যা হয়, তো উপজেলা থাকি খবর আইছে, আমরার মাইকো লগে আপনারা যোগাযোগ করবা, আমরা ডাক্তারর ব্যবস্থা করি দিমু। দর্শক যারা যুক্ত আছেন, অবশ্যই আপনারা লগে থাকুক। আসলে গরু আমরা একটু ভিতরে ঢুকছি। জি। 10 পাইকা থাকি বাজারর পশ্চিম পারে কয়েকটা গরু আইছে। মুন্সিবাজারি রোডর শেষ মাথা, তখন গিয়া দেখবা আপনারা। ভলান্টিয়ার অকল, তোমাতানরে জাগায় জাগায় মিলের না, যদি তোমাতানরে না পাওয়া যায়, তাইলে বিকালে বেতন দেওয়া অইতো নায়। মাইক্রোফোনো আছেন আমরার লালাবাজারর আনসার ভাই, খুব সুন্দর আসলে তাইন মাইকো মাতইন, সবর ভালা লাগে, আমারও ভালা লাগে। তো ধন্যবাদ। আসলে আমরা এই সাইডে আইছি। ফজল কইবা, মতিয়া টিভির, মতিয়া চ্যানেলর উপস্থাপক ফজল, কোনটা গিয়া মাইকো দেখা যার না বা? ঝামেলা দেখি। আরো সামনে। আচ্ছা, আটো। আমরা একটু সামনে যাই এবং আপনারারে দেখানোর চেষ্টা করি, কেন আসলে প্রচুর মানষে হাতাচানি দিরা, তাইন তানোর লগে আসলে মাততাম। তো সারা বাজারর মাঝে, আস্তা বাজারর মাঝে এক পিসও আছে ই কালার, পাইতা না সারা বাজার ঘুরলে। আচ্ছা, এগুর দাম কত দেখো? দাম আমরা 1 লাখ চাইয়ার, butter rate. Butter rate? Butter rate, butter rate, কুনু কম বেশ অইতো না। আইউক্কা, জলদি জলদি লইয়া যাউক্কা গি। ধন্যবাদ। যাই হোক, একজন বিক্রেতা আসলে খুব সুন্দর, তাইন আসলে কইরা বাটার রেট 1 লাখ, তাইন কুনু দাম দর নাই, কুনু মাত নাই, বুঝছইন নি? যাই হোক, আমরা আনসার ভাইরে অসংখ্য ধন্যবাদ জানাইরাম। আনসার ভাই আমরার লালাবাজারর কৃতি সন্তান, তো আসলে তাইন মাইক্রোফোনো আছইন, তানরে অসংখ্য ধন্যবাদ জানাইরাম। ধন্যবাদ জানাইরাম। আরো একটু সামনে যাইমু, অন থাকি বেক অই যাইমু আমরা আসলে এখানে। যাই হোক, এই সাইডে আরো কিছু গরু আছে, আমরা একটু বেক অই যাইমু। মাশাআল্লাহ, প্রচুর মানুষ লাইভে যুক্ত আছেন। যারা লাইভে যুক্ত আছেন, আপনারারে অসংখ্য ধন্যবাদ জানাইরাম। আপনারা মূল্যবান মতামত দিয়া আমরার লগে যুক্ত থাকবা। ফয়সল মাইকো ডাকরা আছে, এমডি মুস্তাক খান, গরুর দাম জিজ্ঞেস, আলী হোসেন সহ আরো যারা আছেন, ধন্যবাদ জানাইরাম। আর ধন্যবাদ যারা আছেন, দেখরা, ধন্যবাদ। 71 প্লাস আছেন, এবার 100 বানাইল কষো বেশি আরুর মারিয়া। আসলে এই লাইভটা আসলে আজকে স্পেশাল করি করলাম সবর লাগি। আপনারা যারা যুক্ত আছেন, দেখরা, অবশ্যই আপনারা আমরার লগে থাকুক্কা, আমরা সর্বোচ্চ দেখানির এবং জানানির চেষ্টা করা। আসলে খুব অনেক কষ্ট করি আটা লাগের, বুঝতা পাররা, ফেক সেক, তার বাদেও দেখাইতাম অইবো আপনার। ঠিক আছে, যাই হোক, ধন্যবাদ। একজন বিক্রেতা কইরা যে আজকের লালাবাজার কিন্তু সেরা, সেরা বাজার অইছে। ও, ফেক বেশি ভাই, ফেক বেশি। ফেক বেশি তো, আটা যার না, বুঝো না নি। তার বাদেও বাজার কিন্তু মোটামুটি মেঘ দেওয়া, রোদ দেওয়া শুকাই গেছে। আর এই শুকানির কারণে এখন মোটামুটি ভালা লাগে না, আরো বেশি ফেক অইলো না। তবে বাজার কিন্তু পরিষ্কার পরিচ্ছন্ন, সব মিলাইয়া আপনারা আইবা। আজারও, যাই হোক, গরু লই আইছো, গরু লই আইছো? ও, লই আইছি। 90। আচ্ছা, যাই হোক, আমার ছোট ভাই 90,000 বেচতা তাইন, অবশ্যই। দর্শক, আসলে লালাবাজার খুব বেশি সুযোগ সুবিধা আছে, আপনারা আউক্কা, অনো কিনউক্কা, 50,500 এবং লাখো 1,000। দাম দর সাব্যস্ত করিয়া গরুর মানুষ বাড়া থইয়া ইয়ে না জানো। দাম দর ফুলাইয়া বাদে ভাই রইছে, চাচা রইছে, ইতা কইন না জানো। আপনারা একবারে দাম দর ফুলাইয়া লইয়া যাইবা। গরু তো বেপারিয়ে থাবা মারি দিলে লগে আপনারা আসিলে লইয়া যাইতা কি। বাদে কইন না জানো ভাই রইছে, চাচা রইছে। গরু লই আইছি। ওই গরু লই আইছি। আচ্ছা, আচ্ছা, ও গরুটা দেখাও। কত বেচতা এটা? দাম চাইলাম 1.5 লাখ। কত পাইলে? 1 লাখ 20। ধন্যবাদ। গরুটা কেউ লইন যান, আপনারা যদি কেউ সাইডে আইন, অবশ্যই আমরা একটু সামনে যাই। আচ্ছা, ও তাহলে একটু দেখাইলো। শাহিন ভাই, কিতা খবর? ও তো ভাই। যাই হোক, আমরা একটু সামনে যাইমু এবং আপনারারে দেখানোর চেষ্টা করমু। যারা যুক্ত আছেন, দেখেন, দেখি, দেখেন। আচ্ছা। গরু একটা বিকের না? গরু মোটামুটি বিকের, মাশাআল্লাহ, ভালোউ বিকের। আসলে অনেকে দেখেন না, সব গরু যে বিকি যিবো, ইলা কোনো কথা না। তোমার জায়গায় জায়গায় নিবেন না। বেতন নেওয়ার সময় তুমি তো নাই, লাইনও হারাই হইয়া। ওসি বহি কিনা যারা আইছইন আপনারা ল্যান্ডমার্কের সাইডে যাইবা। ওখানে পর্যাপ্ত পরিমাণ জায়গা করিয়া বেরিয়েছে। আচ্ছা, ল্যান্ডমার্কর সামনে খসি বিক্রি অর, আপনারা হবায় যাইবা, যারা কিনতে চান। বাজারো তাহলে একবার মাইকর বান্দাতে রাখি। রাহি বাজারো তাহলে একবার মাইকর বান্দাতে। একটু সামনে যাই। একটু সামনে যাই, আমি দেখানোর চেষ্টা করবো। আপনারা যারা যুক্ত আছেন, দেখরা কই থাকি দেখরা। জি। জি, কউক্কা ভাই, কিতা কইতে চাইরা? লাইভ চলের, কউক্কা। আসলে, কিতা কইতাম ভাই, এনতে পরে দিন হাতের সামনে আইলে শেষ অই যান, মাইক দিলে ফাটি যায়। যাই হোক, আমরা একটু সামনে যাই এবং তো খালি মাইক ধরিলে শেষ। আচ্ছা, যাই হোক, আপনারা যারা যুক্ত আছেন, দেখরা, ধন্যবাদ জানাইলাম। মূল্যবান মতামত দিয়া আমরার লগে থাকবা। আমরা সর্বোচ্চ জানানির এবং দেখানির চেষ্টা করাম। সরাসরি আছি লালাবাজার গরুর হাটো এবং হাট থাকি আজকে স্পেশাল লাইভ দিরাম, বিশেষ লাইভ। এবং এই লাইভটা আপনারা উপভোগ কররা দেশ প্রবাস থাকি বইয়া, আপনারারে ধন্যবাদ জানাইরাম এবং আপনারা শেয়ার করবা, শেয়ার করিয়া লগে থাকবা। দেখো কত আইছে। 68, thank you. যারা যুক্ত আছেন, ধন্যবাদ। আমরা একটু সামনে যাইমু এবং যারা আপনারা, আমরা এর ভিতরে ঢুকছি এবং বাজারর ভিতর আজকে দেখতা পাররা এবং ভিতরে আছে নুরুদ্দিন ভাই, আসলে ভাইরাল। নুরুদ্দিন ভাইর লগে একটু মাতিলাই। যে সামনে যাও, ও না যাও। যাও, যাও। না, দেখাই, দেখাই, ও বাবা, আপনে 3 লাখ মাইনষে দেখছইন। ই টাইমে জিও করা গেছে। আচ্ছা, আপনার গরু বিক্রি অইছে? জি, মাজার বেচছি। যেমন যারা মাতছইন, তারার উদ্দেশ্যে কিছু কথা, যেমন সুন্দর করি, বালা, মানে কোনো বাজে। আসসালামু আলাইকুম। কিছু অংশ ভাই অকলে আমার গরুটা লইয়া খুব বেশ মন্তব্য করছিলা। কালকে গরু ঠিকউ আমি 5 লাখ 20 হাজার টেকা বেচছি। তো এরা মন্তব্যর জিনিসটা অইলো খারাপ। আমার গরুটা কালকে মাদ্রাসাত লামানির পরে হাট মালিকে 5 লাখ 20 হাজার টেকায় নিছইন। তানর নাম অইলো কি বক্স কইয়া সবে ডাকে, বক্সাব, বক্সাব। বক্সাব, বক্সাব কইয়া সবে ডাকে, বুঝছইন নি? তো আমার গরু লইয়া যারা মন্তব্য করছইন যে ইটা 5 লাখর মাল নি, ইটা 5 লাখর মাল নায়, তে তুমিতাইন অখন দেখলায় কিলা, কালকে যে বেচলাম আমি মাদ্রাসাত, হাজার হাজার লোকে দেখলা, কালকে যে মাদ্রাসাত বেচলাম। তো আজকের বাজার লইয়াও মন্তব্য, মোর 13টা গরু রইছে, দুইটা বেচিলিছি, 11টা গরু রইছে, আলহামদুলিল্লাহ সন্ধ্যার আগে বেচিলিতাম পারমু। আপনারা হকলর গেছে সালাম, আসসালামু আলাইকুম। আচ্ছা, যাই হোক, ধন্যবাদ জানাইরাম নুরুদ্দিন ভাই, আসলে খুব সুন্দর মাতলা। ও তো এটা উলি লাগছে, খুব সুন্দরই নয়, এটা উলি লাগছে। আসলে বাক্কা বড় গরু, তো তাইন যে কইছইন সিলেটর গরু, আসলে ও প্রচুর গরু আছে তান কাছে, বড় বড় গরু, প্রচুর গরু আছে। তো যাই হোক, যারা দেখরা অবশ্যই আপনারা দেশ প্রবাস থাকি দেখরা, আপনারারে ধন্যবাদ জানাইরাম এবং অবশ্যই আপনারা লাইভটা শেয়ার করবা। পাশাপাশি আমরা একটু সামনে যাইমু, দেখানির চেষ্টা করমু। এখানেও আমরা দেখতাম প্রচুর মানুষ আইছইন, প্রচুর মানুষ কিন্তু আইছইন, তাইন তাইন অনেকেই কিন্তু আসলে গরু কিনা বেচা সবটা মিলাইয়া আইছইন। আচ্ছা, যাই হোক, আমরা একটু ভিতরে যাইমু এবং দেখানির চেষ্টা করমু আপনারারে। বিক্রি অইছে নি? জি ভাই। কত? 1 লাখ 40-এ। 1 লাখ 40? জি। ভালা, তো মাংস ভালা আছে মোটামুটি। জি, জি, দেখা যাক। লইছো নাকি তা? জি ভাই। ও, তো ঠিক আছে। যাই হোক, আমার ভাই, তাইন গরু লইছইন। নামটা কিতা? আলামিন। আলামিন, আলামিন, তাইন লইছইন এটা। ধন্যবাদ জানাইরাম। যাই হোক, আমরা একটু সামনে যাইরাম এবং আপনারারে দেখানির চেষ্টা করাম। যারা যুক্ত আছইন, দেখরা, কই থাকি দেখরা, হ্যাঁ? সকলে দেখে। সবাই দেখরা, সবাই দেখরা। জি? কিতা কইতা কওছাইন? গরু বিকবো ইনশাআল্লাহ। বিকবো, বিকবো। বিকবো নি? আচ্ছা, যাই হোক, গরু বিকবো। আমরা একটু সামনে যাই, আমরা শামীম ভাই আছইন। শামীম ভাই, একটু মন্তব্য করুক আজকে। আমি কিতা কইতাম ভাই, আর বাজারর কন্ডিশন বুঝা যায় না কিচ্ছু। আচ্ছা, বুঝা যায় না। এখন কাস্টমার কম লাগে আমার তো অন্যান্য বছরর তুলনায়। আচ্ছা, আচ্ছা, যাই হোক, আমরা একটু সামনে যাই এবং দেখানোর চেষ্টা করি আপনারারে। কামিল ভাইও আছইন এখানো। আমরা একটু সামনে যাই এবং মোটামুটি পরিষ্কার পরিচ্ছন্ন আছে বাজার। আসলে বাজারর পরিস্থিতিও ভালা আছে, প্রচুর কাস্টমার আইছইন। বেচা কিনা এটা হচ্ছে তকদিরর ব্যাপার, কেউ বেচতে পারবো, কেউ বেচতে পারতো না, এটা স্বাভাবিক একটা বিষয়। এখানে এখন মন খারাপ করার দরকার নাই, আমি মনে করি। আমি একটু সামনে যাইমু এবং আপনারারে দেখানোর চেষ্টা করমু। ইসলাম, তুমি সুন্দর করে দেখাও। ওই ঠিক আছে, আব্দুর রব ভাই আইছইন মাঝে আরো, ধন্যবাদ। আমরা একটু নুরুদ্দিন চাচারে দেখলাম। আচ্ছা, নুরুদ্দিন চাচার লগে একটু মাতমু আমরা। চাচা, আসসালামু আলাইকুম। আসলে আজকে বাজার লইয়া যদি কিছু কইতা। আজকে বাজার নিয়া, বাজারে কাস্টমার আছে, প্রচুর কাস্টমার, গরু আছে, প্রচুর গরু আছে। হ্যাঁ, কাস্টমারে ও বেচা কিনা লাগছে না, কাস্টমার দেখতেছে, গরু বাছাই করতেছে, বুঝছো না? আস্তে আস্তে। হ্যাঁ, মোটামুটি এখন বাড়তেছে। আগে তো এই কাস্টমারে আগে প্রথমে যে দাম দিছিল, এই দাম দিয়ে বাজার চক্কর দিয়ে এখন দেখা যায় আগে গরু মাঝে দাম দিছে 10 হাজার কম, এখন গরু মাঝে 15 হাজার বলন দাম দেন। আচ্ছা। এরপরে ব্যাপারী বেচতে পারে না। মানে আর কিছু কিছু জুয়া আছে, এই যে মোবাইল টোবাইল আছে, বাজার সস্তা কইয়া মানুষরে বিভ্রান্ত করে। আচ্ছা, না, ঠিক আছে? এগুলা বাদ জিনিস। হ্যাঁ। যাই হোক, ঠিক আছে নি? জি, জি। যাই হোক, আমরা একটু সামনে যাইমু, আমরা একটু আসলে দেখানোর চেষ্টা করবো। আসলে এবার ভিতরে দিয়ে কিন্তু প্রচুর গরু আছে এবং সব মিলে আপনারা, আমরা আসলে একটা পুরাপুরি সারা বাজারটা দেখানোর চেষ্টা করাম এবং বাজারর পুরা পরিবেশটা তুলে ধরার চেষ্টা করাম, পরিস্থিতি দেখানোর চেষ্টা করাম। যাই হোক, ধন্যবাদ জানাইলাম। অবশ্যই আমরা বেকই জিমু এবং বাজারর ভিতরে আসলাম, দেখানোর চেষ্টা করছি। ও, কিতা অবস্থা লাগে? ও, যাই হোক। করিমর গরু। আচ্ছা, যাই হোক। দেখতাম আর আমি কেন? করিমর গরু কটা বে? করিম, গরু কটা? যাই হোক, আমরা একটু সামনে যাই। ও, বাঘ না, হয়। আচ্ছা, আমরা ইনো একটা বড় একটা গরু, লালাবাজারর একটা বড় গরু, এবং ও কালা গরুটা আসলে, এটার দাম কত? দাম 4.5 লাখ বা। আচ্ছা, আপনি কত পাইলে ছাড়বা? কম বেশ কেন আছে? কম বেশ আছে, কাস্টমার তো বাজারে আইন তৈরি লাগে, তো কম বেশ আছে একটা। ওজন কত হয় এটা? ওজন আছে 15 মন প্লাস। 15 মন প্লাস ওজন। ওজন আছে। আর এটা দাঁতও? দাঁতও ছয়টা। যাই হোক, নুরুদ্দিন চাচার এই গরুটা আসলে বাজারো এটা সেরা গরু কইলে চলে। এবং এই বাজারো সেরা গরু। জি। বাজারো সেরা গরু এটা। এমন একটা গরু নাই, এমন তো লাম্বা হাইট লাম্বা। ওই তো আমার সমানি। 5.5 ফুট, 6 ফুট, 5 ফুট 7 ইঞ্চি আমি। আমার সমানি। তো এটার দাম কত কইছিলা? 4.5 লাখ। 4.5 লাখ অইলে সেরা গরুটা আপনারা পাইলিবা লালা বাজারর। যাই হোক, আমরা একটু সামনে যাইমু এবং আপনারা দেখার চেষ্টা করমু যারা যুক্ত আছেন। আর আসলে হকল তালে মাছ মিলে আসলে বাজারে আইলে। ওকে দর্শক, আপনারা লগে থাকুক, আমরা আসলে সর্বোচ্চ দেখানোর চেষ্টা করাম। একটু এই দেখউক্কা। ভাই সাহেব, দেখউক্কা। যারা দেখরা কে কই থাকি তারা অবশ্যই জানাইবা এবং আপনার মূল্যবান মতামত দিয়া আমরার লগে যুক্ত থাকবা। আমি সরাসরি লালা বাজার থাকি আপনারার লগে যুক্ত আছি এবং দেখানোর চেষ্টা করাম। আচ্ছা, আমরা আসলে আপনারে তুকাইরাম, মেইন আসলে গিয়াও পাইছি না। ওই লালা বাজার লইয়া আজকে প্রথম থাকি কমেন্টারি কররা, একটু কউক্কা আমরা মতিয়া টিভির দর্শকদের উদ্দেশ্যে। আসলে আমরা ফার্স্ট থাকিও দেখরাম যে মতিয়া টিভি লালা বাজারর যে কোনো সময়, মানে গতবারও দেখছি, এবারও মানে ফার্স্ট পয়লা বাজার থাকিও শুরু হইছে। যে জানাইয়া দেওয়ার এলাকারে, এলাকার বাইরে থাকি, বাট মতিয়া টিভিত বিশেষ করি যারা লাইভো যুক্ত আছইন, সবেউ দেখরা, দেশ থাকি, বিদেশ থাকি, লন্ডন থাকি, সৌদি থাকি, আপনারা দেখতে আছইন যে লালাবাজারর অবস্থান আসলে প্রতিবারর মতো এবারও খুবই বালা। তবে আমরা একটা জিনিস যে বারবার জানাইয়া দেই যে আপনারা ঈদর, কুরবানির পশুর হাটো আইলেও আপনারা পকেট সাবধান রাখতা। আমার এক বড় ভাই অউ মুহূর্তে আমার গেছে, আমার কান্দাত আইছইন, এই আমারে জানাইরা, কিচ্ছু করার নাই, দুঃখের বিষয়। যেটা অইলো আমরা বাজারো মাইক শুরু করছি পর থাকিউ, মাইকিং শুরু করছি পর থাকিউ, ইভেন বিভিন্ন লাইভর মাধ্যমেও জানাইয়া দেওয়ার যে আপনারা পকেট সাবধান রাখবা, আপনারা পকেট সাবধান রাখবা। এরপরেও অনেক সময় দেখা যায় যে বেখিয়ালে আসলে পকেট চুর তার চান্সও থাকে, হে তার চান্সে লইয়া গেছেগি। আমার অউ ভাইর 20,000 টেকা নিছে। আসলে খুব দুঃখ লাগের যে ভাই হয়তো, কোন জায়গা থাকি মেহমান আইছইন, লালটেক থাকি, কামাল বাজার লালটেক থাকি আমার বড় ভাই আইছইন, তান আসলে পকেট থাকি টেকা নিছেগি। এরপরেও আমরা জানাইয়া দিরাম, বাদ বাকি যারাও আইছইন, গরু কিনাত আইছইন, দেখাত আইছইন, দেখরা, পকেট সাবধান রাখবা বিশেষ করি। আর thank you জানাইরাম যে ফার্স্ট থাকি এই পর্যন্ত মতিয়া টিভি লাইভো ফজর এবং সুমন তাইন তাইন সব সময় পরিশ্রম করি আইরা, আর আরো করতা। আর আমরা বাজারো ইনশাল্লাহ আজকের বাজারো বালা বেচা বিক্রি অর আমরা দেখরাম, প্রতিটা আসিল সামনেও ঝামেলা আছে, গরু বেচা বিক্রি অর, সিট অর, মানষে পর্যাপ্ত পরিমাণ সিট করি গরু লইয়া যাইরা। Thank you Motia টিভিরে, thank you ফজররে, সুমনরে। ওকে, আল্লাহ হাফিজ। ধন্যবাদ জানাইরাম। আমরা একটু ভাইর লগে মাতমু। আসলে ভাই একটু সামনে আউকা যে আসলে লালাবাজার যে আইয়া আপনার আছে টেকাটা আসলে আরাইছইন এবং আরানির পরে পুলিশে আপনার কিতা কমপ্লেন করছইন? সালাম আলাইকুম। না, পুলিশে তো কমপ্লেন করতাম। এখন এই মুহূর্তে ভিতরে আমার পকেটে হাত দিয়া দেখি টেকাগুলা নিয়া নাই, বুঝছইন নি? তে এখন তো আর পুলিশে পাইলে না গিয়া কইতাম। তো এখন দুঃখের বিষয়, সব ভাইয়াইন কিছু খেয়াল করি থাকবা, আর যাতে যার ঘটনা না হয়। আমি না যাইতাম পারলাম। জি, আবার অন্যর কাছ থাকি এরকম ঘটনা যাতে না হয়। আমি এরকম মানুষের কাছ থাকি যখন নাই অইছে, আর অন্য মানুষের কাছ থাকি নাই বলে বিশ্বাস কিতা আছে? তে সবাইরে ইনশাল্লাহ ঈদর ধন্যবাদ। জি, আমার বাড়ি অইলো কামালবাজার লালটেক, আমার নাম অইলো ইলিয়াস আলী। ধন্যবাদ। জি। আসলে, জি। এই যে ভাই, তাইন আসলে খুবই মর্মাহত, তানর, আমিও মর্মাহত আসলে, তানর টেকাটা নিছেগি। যাই হোক, তাইন যাতে আসলে চুরর তো গেছে গেলেই তার মিলে না। না, মিলে না। আসলে তাইন অটো মেসেজ দিরা সর্বশেষ যে আর যাতে কেউ ইলা না খুয়ায় আর কি টেকাটা। তো সব সতর্ক থাকবা। ধন্যবাদ। আমরা একটু সামনে যাইমু, আপনারা লগে থাকউক্কা, আমরা একটু সামনে যাইমু। আমরার পরিচিত ই ভাই, ভাই আপনার লগে একটু মাতি। বাজারো আইয়া কিলা লাগে একটু কউক্কা। আলহামদুলিল্লাহ, আসসালামু আলাইকুম। সবাই ভালা আছইন? ভালা লাগের, সবটা গরু বুকে কিনা অর, আলহামদুলিল্লাহ, ভালা উজ্জ্বল চলের। আর আপনারা অজিও করতা, দেখরা, আর সাপোর্ট করতা, অজিও করতা, বিশেষ করি সাবস্ক্রাইব করতা। আলহামদুলিল্লাহ, ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ধন্যবাদ ভাই। যাই হোক, আমরা একটু জি। অভাব নেই। জি। ওই বাজারো আপনারা যেরা গরু কিনতা, আপনারা বাজারো আউক্কা, লালাবাজার গরুর অভাব নাই, যথেষ্ট গরু উঠছে, সুন্দর সুন্দর গরু উঠছে। 1 লাখ টেকা থাকি শুরু করি 10 লাখ টেকার গরু লালাবাজার আছে। আপনারা যেরা গরু কিনতা আউক্কা লালাবাজার, আজকে লাস্ট বাজার যেহেতু গরু উঠছে, কাস্টমার আলহামদুলিল্লাহ আছে। আচ্ছা, ধন্যবাদ। যাই হোক, আমরা একটু সামনে যাইমু এবং আপনারারে দেখানোর চেষ্টা করমু। যারা যুক্ত আছইন, দেখরা কই থাকি দেখরা। হ্যাঁ? আচ্ছা, দাও, গেলে যাইব না। আরে, আমরা একটু দর্শক যারা যুক্ত আছইন, আপনারা যারা দেখরা, অবশ্যই আপনারা লগে থাকবেন, সবকিছু দেখানোর এবং জানানোর চেষ্টা করাম। দেখলাম বড় একটা, না, এটা গেছে। যাই হোক, আমরা একটা বড় একটা গরু বিক্রি অইছে এখানে। না, যাও কি? আসলে প্রচুর কমেন্টস, আর আমার শুভাকাঙ্ক্ষী যারা তাইন তাইন কমেন্ট করা। ভাই, কেমন আছেন? খবর কইরাম, আমি আসলে সামনে আসলাম। ও, তা আইতাম নে ভাই। 1 ঘন্টার মতো দেখাই। না, না, ও দুইটা। আচ্ছা, আচ্ছা, ওকে। যাই হোক, দর্শক, আসলে একটু কমেন্টও আইও আসলে, আমার মায়ার ভাই এনতেন কমেন্ট করা না, একটু কিপটামি অই যাইবো আসলে। এস জামাল আহমেদ ভাই রইছইন, ফয়সল আলী ফয়সল ভাই রইছইন, ইসলাম উদ্দিন খানদানি রইছইন, কামাল উদ্দিন ভাই রইছইন, আমরার লগে আসাব আহমেদ জাভেদ ভাই, ধন্যবাদ ভাই, আনসার আলী ভাই সহ আরো যারা আছইন, অসংখ্য ধন্যবাদ জানাইরাম। ময়না আহমেদ আছইন, শিল্পী নিউ রিনা আছইন, আবারও ফয়সল আলী, আনসার আলী, রুহেল আহমেদ, এরপরে আবার আনসার আলী, আব্দুস সামাদ, ফয়সল আলী, আলাউদ্দিন, এমডি মুস্তাক খান, আলী হোসেন, এমডি শামসুদ্দিন আহমেদ, এমডি শামসুদ্দিন আহমেদ, আনসার আলী, উজ্জ্বল পারভেজ, এরপরে আবারও আছইন শাহেদ খান, আজির উদ্দিন, ফয়সল আলী সহ এমডি মুস্তাক খান, আরিয়ান আহমেদ, রাজ চৌধুরী, আব্দুল হক বাবুল, রুহেল আহমেদ, কেন্দ্রীয় সমাজ সংস্থা জি কে অলি, হাবিব আহমেদ সহ আরো যারা আছইন ধন্যবাদ জানাইরাম। যারা যুক্ত আছইন সবরে ধন্যবাদ জানাইরাম এবং অনেকক্ষণ ধরে কিন্তু লাইভে যুক্ত আছলাম আমি, আপনারারে দেখানোর চেষ্টা করছি। আসলে ওই দেখাইলাম, আমরার চাচা আইছইন আসলে প্রবাস থাকি, আপনার লগে একটু মাতমু। আসলে বাজারো আইয়া গরু দেখরা, কিলা লাগে একটু জানাইবা। মোটামুটি ধন্যবাদ মতিয়া টিভিরে। আর দেখরাম মোটামুটি গরু বালাউ আছইন বাজারো, আর দামর দিকেও একটু বালা আছে। আপনারা সকল আউকা। চয়েস লাগছে নি? ও, একটা মানে দেখরাম এখনো চয়েস লাগছে না, বুঝছেন নি কথা? ধন্যবাদ। যাই হোক, ধন্যবাদ স্যার। যাই হোক, আমরা আসলে অনেকক্ষণ ধরি আপনারারে দেখানোর চেষ্টা করাম। আমরার সোহেল চাচা তাইন আমেরিকা থাকি আইছইন। ধন্যবাদ জানাইরাম তানরে। আমরা অনেকক্ষণ ধরি কিন্তু আসলে দেখাইলাম, আপনারারে দেখানোর চেষ্টা করছি। এবং যারা যুক্ত আছলা, সবরে ধন্যবাদ জানাইরাম। আসলে এই মুহূর্তে কিন্তু আমরা বিদায় নিমু। এমডি রাবেল সিলেটি, রাবেল, আসলে এমডি রাবেল ভাই আছইন, কামাল উদ্দিন সহ আরো যারা আছইন, ধন্যবাদ। আসলে প্রচুর সময় ধরি দাম জিকাইরাম এবং এখানে একটা গরু সম্ভবত বিক্রি অইছে, আর নাইলে হয়তো দেখাদেখি অর। তো যাই হোক, আচ্ছা, শেষ করি লিমু। না। আচ্ছা, ঠিক আছে। এটা নাই। তো দর্শক, দীর্ঘক্ষণ ধরি কিন্তু আমি লাইভো যুক্ত আছলাম রবিউল ইসলাম ফজর এবং ক্যামেরাত আছলা মোহাম্মদ আলী, এবং আমরা চেষ্টা করছি আজকে লালাবাজারর সার্বিক পরিস্থিতি তুলিয়া ধরার লাগি। যারা যুক্ত আছলা দেখছইন, সবরে ধন্যবাদ জানাইরাম। অবশ্যই লাইভটা